그저 바다와 서핑을 사랑하는 이들이 모여 자연에 순응하고 자신이 좋아하는 것에 집중하며 온전히 나로 살아가는 것. 그것이 제이 씨가 생각하는 서핑 라이프입니다. 파도 지금 느낌 어떠세요? 파도여 슬퍼 말아라. 젊은 영혼들이 있으니까 너무 즐기는 사람들이 지금 탈 것 같아요. 좀 부러우시고? 저 젊으면 나도 한번 하고 싶어요. 일하느라 뒤늦게 바다를 찾은 제이 씨. 그래도 오늘 탈 수 있는 것만으로도 다행입니다. 와, 지금 이 날씨에 이제 준비하시는 거예요? 파 타려고? 네, 들어가려고. 일찍 하고 가시는 분들도 있던데. 네, 저도 원래 그때 탔어야 되는데 이제 일해야 되니까. 그런데 멀쩡한 보드를 왜 긁어대나요? 보드에 미끄러지지 말라고 왁스를 바르는데 그거를 매번 바르지는 않아도 어느 정도 있으면 그 다음에는 긁어서 계속 쓰면 되거든요. 요리 섬유로 된 보드 위에서 미끄러지지 않기 위한 관리라네요. 같이 준비하시는 거예요? 네, 우리 저기 강사님이세요? 네, 우리 강사님은 어떤 보드 타세요? 여기 있습니다. 우리 강사님도 쇼보드신 것 같은데. 네, 오, 그러면 우리 제이 강사님하고 같은 스타일인 거예요? 뭐 남과 여자를 떠나서 네. 바다 안에서 저의 가장 큰 라이벌이고 스타일도 저보다 더 좋기 때문에 제가 항상 뒤에서 지켜보고 있는 그런 좋은 서퍼입니다. 제이 씨의 수호신처럼 오늘도 곁을 지키는 너울이. 파도가 언제 변할지 몰라 제이 씨 마음이 급해지는데요. 파도가 이미 물이 많이 찼다고 네. 어쩔 수 없죠. 지금 물이 좀 많이 찼어요. 그러면 파도가 좀 두꺼워진다고 해야 되나? 파도의 각이 이렇게 점점 눕거든요. 그러면 쇼보드는 이렇게 각이 좀 누운 파도에서는 기술을 하기가 조금 어려워요. 그래가지고 오늘도 좋은 파도는 아니지만 제이 씨 거침이 없습니다. 언제나 어려움은 뚫고 헤쳐나가며 자신만의 순간을 만들어낸다는데요. 그런데 그때 거센 파도에 휩쓸린 제이 씨. 뭐야? 어디 갔어? 파도가 삼켜버린 듯 모습을 감춘 그녀. 제이 씨는 어떻게 된 걸까요? LG 헬로비전